오늘 봐라. 꽂혀있어요. 맛있는 거. 이번 주말에도 어김없이 캠핑장으로 갑니다. 오늘은 신랑하고 2박 3일 푹 쉬다 오려고요. 운전하는 모습을 찍어주겠다는 신랑. 고맙지만 여기까지 할게요. 캠핑장에 왔습니다. 여기 옆에 손님이 왔네. 저쪽에도 날씨가 좋아서 혼자 텐트 친 게 엊그제 같은데 다음 주면 4개월 장박이 벌써 끝나네요. 장박이 끝나면 혼자 캠핑도 다녀보려고요. 신랑은 밖에보다 집에서 쉬는 걸 더 좋아하거든요. 각자 좋아하는 걸 해보기로 했습니다. 제가 유튜브 시작한 이유기도 하고요. 아무튼 다음 주 장박지 정리하고 혼자 캠핑하는 모습으로 인사드리겠습니다. 게임할 거야? 구독과 좋아요는 큰 힘이 됩니다. 빨리 정리하고 저녁 준비할게요. 닭볶음탕. 당근 추가해가지고 맛있게 조리해보겠습니다. 뚜껑을 닫아놓고 기다립시다. 오랜만에 병으로 소주 3병. 소주 3병. 헤헤헤. 맛있는 소리. 떡도 몇 개 넣고. 익었다. 맛있겠다. 오랜만에. 닭볶음탕. 파를 좀 넣고 먹자. 맛있는 거. 집에서 만들어 온 소고기 주먹밥. 볶음탕이랑 먹으려고 갖고 왔어요. 짠. 밥 있어? 맛이 어때? 좋아. 맛있다. 한 병씩 먹을 거랬나봐. 얼마큼 먹는지 보게. 자기가 더 많이 먹으니까 3병밖에 없는데 오늘. 매점 뭐 열었어. 응? 매점 문 열었어. 편의점은 가서 똑같아. 매점이랑. 잠깐 주문 좀 해야겠어. 오늘은 3병밖에 없으니까 이렇게. 맛있어. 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 널 들어간다. 쭉. 챈. 쭉쭉 챈. 호라이팬 놀이. 따라. 따따따. 챈. 호라이팬 놀이. 이렇게 먹어야지 국물 아닙니까? 이렇게 안 먹으면 닭다리 먹으면 안 돼. 뚝배기. 좀 살에 그 연골 붙어 있는데. 그래. 그 정도. 저 밑에도 난 먹으면 좋겠는데 괜찮아. 자유. 인데야. 사실은 자유지 뭐. 맛있는 거 잘 어울린다. 치즈랑.
아 맛있어. 나 다 먹었어. 나 한 잔 더 먹을게. 음. 내가 밥 다 먹는다. 괜찮아? 7개 쌌는데 내가 다 먹고 있어. 짠 먹고 먹을 거. 아, 먹을 짠. 건데. 나 먹을 거야. 짠. 너무 빨리 먹는 거 아니야? 그럼 매점에서 사오면 돼요. 아니 그건 아니야. 오늘 맥시멈 3병으로 한 거야. 나 혼자 있을 때는 2병, 1병, 1병 반 그 정도. 자, 요거 이제 2개째네 자기야. 이거 30분도 안 됐어 한 병이 자기야. 오호. 한 잔 드릴게요. 근데 사람이 뭐야? 흘렸어. 휴지. 괜찮아. 오른쪽에 있네. 짠하는 문화 좀 별로지지 않아, 솔직히 근데? 응? 짠하는 문화 좀 별로지 않아, 우리나라? 짠하면서 음식이 다 흘려, 소주. 알지, 뭔지. 나는 그게 정이라고 생각해 우리나라에. 그래? 러시아 스타일이 좋더라고. 러시아 스타일이 어떻게 하는지 알아? 러시아 사람도 술 잘 먹잖아. 추운 지방에 막 보드카 먹잖아. 술 제조하는 사람 한 명이 술잔을 쫙 일렬로 넣고 쭉쭉쭉쭉쭉쭉 하고 나눠줘 이렇게. 물 마셔 이렇게. 이렇게 하고 딱 마셔. 깔끔해. 이게 손 왔다 갔다 없어. 아 이게 우리의 정이야. 알아. 우리나라의 정이지. 술 좋아하는 러시아 사람들 그렇게 마시더라고. 아 그거. 우린 반대 부부야 진짜. 어떻게 이렇게 다를까? 맛있다. 야, 국물 없어진다. 조금만 넣을까 물? 그러면 술! 술. 러시아 사람이랑 술 대결하고 싶다. 그냥 컨텐츠야, 기절이야. 컨텐츠. 컨텐츠 뭔지 알아? 자기 그냥 기절이야. 남편이 러시아 사람과 대결하고 싶단다. 와이파이 이거 넘쳐, 짠하면. 아 좀 짠 좀 해줘라. 짠. 배터리 이거 카메라 충전 좀 해. 내가 싫어하는 게 허세 있는 사람, 거짓말하는 사람, 그리고 강약, 약강 이런 사람들 굉장히 싫어해. 나 일단. 나 없어. 아 같이 좀 마시자. 짠. 물에 빠진 거 고기. 좋아해? 어, 나도 좋아해. 국밥 종류. 물에 빠진 고기가 더 맛있어. 부드럽고. 그렇지 않아? 스튜. 영어로 스튜. 샤브샤브 이런 거 좋아하지. 일본어로 샤브샤브. 영어로 스튜. 뭐야? 뭐야? 귀여워 아니야? 슈슈 국물 줘. 슈슈 어? 주세요 해봐. 주세요. 응. 국물 주세요 해야지 자기야. 예쁜 말 해야 돼. 예쁜 말 해야지. 주세요. 더 줘? 얇은 당면 넣자. 당면. 기량이도 한번 자자. 연락해야 되는데 자꾸 연락 안 하네. 자기 다 먹었어? 따라줘? 혼자 먹어? 짠. 안 돼! 안 돼!
얼마 안 되네. 양이 생각보다. 음. 좀 더 익어야겠다. 아 매워. 시작 사람들한테는 아 매워. 약하고 세고 그걸 떠나서 맛있는 건 아닌데. 자기는 술 중에 맛있다고 생각하는 술 있어? 양주 와인 이런 거 다 포함해서. 샴페인? 샴페인은 맛있어? 샴페인이나 와인. 샴페인, 와인은 스파클링 와인 이런 건 맛있지 않나? 샴페인. 맞아, 자거지. 짠. 건강을 위해서. 감자 하나 더. 자기야, 당면 뭐야? 맛있어? 내가 일부러 얇은 당면 샀거든. 뭐지? 빨리 익으라고. 맛있는 거. 코리안 보드카 한잔 드리겠습니다. 아 매워. 나 끓일수록 매워. 다 알아. 마 알았어 마. 잘했어. 마 그러니까 그러했지 뭐. 응 하나 더 까자. 아 이거 없는. 그럼 바로 변기업 가고 촬영하면 돼. 단순하다 이거야? 맞아, 아니야. 맞아. 그래 단순한 사람이다. 자기 조금 안 좋아, 기분 다운됐어? 입에다가 바로 그냥 치킨 먹여주면 돼. 그렇죠. 그 정도는 아니. 입에 그 딱 정도로 단순해. 허니콤보 딱 물려주면 나 그 정도로 단순한 사람이야? 붕어 아니야 그 정도? 자기야, 그 정도 붕어 아니냐고. 맞아. 욕 아니야? 돌려가기 아니야? 그거 아니야. 복잡한 사람이 얼마나 붕어 피곤한데. 맞다며 방금. 내 편이 날 돌려까? 이거 먹어. 내가 이렇게 허허하허하 하니까 우습지? 맛있는 거 먹으면 끝나, 자기는. 맛있는 거 하는 사람이 최고야. 맞아. 전 세계에서 제일 맛있고 한잔하기 좋은 곳이 어딜까? 한국이지 어디야? 음, 일본, 한국. 마음의 뾰족한 바늘을 제거하고 싶어서 왔습니다. 그래도 여기 와서 너무 행복합니다. 이렇게 1번, 2번, 3번으로 질문하는 분은 MBTI였어? 7회. 어디 계세요? 요즘 갱년기십니까? 7회. 티들이 문의하는 거야. 갱년기가 오신 것 같습니까? 짠. 티 깐다. 티 까는 게 아니라. 까지만 자기 스스로 성찰해 좀. F는 이렇구나. F는 감정. F 완벽해 뭐? 내 완벽하대? 참나. 스스로 겸손해. 그냥 내 생각만 해. 나는 좀 이게 좀 부족하구나. 자기야 나 이거 진짜 많이 보고 해님스님 진짜 많이 본 사람이야. 그런 사람이 그래? 나 까는 거야 지금? 어. 노력하고 있는 거야. 그래, 알겠어. 사람은 변할 수 없어. 노력하는 거지. 많으면 4시간 하려고 김창욱 쇼2 지금 하고 있는데요. 나 막장. 9시간에서 10시간 찍어요. 근데 이제 다른 사람 다 앉아있고 전 의자가 없어요. 와 새벽. 그럼 의자 없이 좀 오래 앉겠습니다. 예, 그러면 3시간 참이서 빨간색 사왔어. 뭐야? 태국. 각 2병. 근데 안주가 없어. 배불러서. 저렇게 가까이 되니까. 치앙마이 원래 시끄럽잖아, 음식점들. 아유. 딴 것도. 짠. 아, 근데 그분이 또 있을지 모르지. 그냥 기대감에 만나면 얼마나 반갑겠어 또. 이거 한 잔 더 먹을까, 자기? 졸려.
좋아하는 유튜브 보고 고양이 고양이 개를 참 좋아해. 이거 안주 다 먹고 자야지. 아 빨뚜 하나까지 클리어. 힘들어. 안녕. 잘 수가 없어. 드르릉 소리 때문에. 바로 옆집도 그래. 그래서 지금 이 다이소 급하게 이거 찾아가지고 오마이갓 끼웁시다. 필요해. 안녕. 좋구만. 아, 좋다. 이거 2개 발라가지고 먹어야겠어. 이거 터뜨려. 신랑 거부터. 완성. 이렇게 먹어야겠다. 그냥 이렇게 와플처럼 먹어야겠다. 오, 열렸는데. 해산물이 별로 먹을 게 없네. 이거 하나 남은 거 이거 먹을까봐. 이거 사자고. 장 보고 왔는데 바람이 옆집 타프가 난리가 났어. 오늘 바람. 무서워. 대박. 바람 너무 무서워. 아, 미쳤어. 와. 쭈꾸미 삼겹살 볶음. 이게 물 없이 끓일 수 있는 거라서 너무 편하네. 와, 맛있는 거. 각자 한 병씩 먹어보자. 자기 한 병, 나 한 병. 각자 따라 먹는 거야 이제. 끓여봅니다. 무서워. 이렇게 찢어지는 거 아니야? 무서워. 아니, 너무 많이 들어와. 2병 있으면 섞어도 되는 건가 이제? 섞을까봐. 너무 좋고요, 카메라. 진짜 나 여기다가 무서워. 자전거에 달고 다니는 거지. 가라. 자전거. 잠 잘 수 있겠어 이거 바람이? 이거라. 아, 좋아. 이제 뭐가 좋아 있어? 위험한데. 오늘 바로 파이트 내리지. 무서워. 이 와중에 맛있겠다.
쭈꾸미. 쭈꾸미 반 잘라낼게요. 저희 거 와이파이 끊었나요? 연결해줄게. 자기 청주 자. 깻잎이랑 싸서 먹어. 각자 따로 먹읍시다. 저는 반잔 남은 거 있습니다. 짠. 뜨거워. 짠. 천천히 먹어. 아껴 먹어야지. 한 병. 이 바람 너무 무서워. 맛있다. 무서워. 정말 이런 재난 상황에. 짠. 맛있는 거. 깻잎 더 쓰셔야 되는데? 맛있어. 난 잔 남은 거. 짠. 다들 대화가 줄고 이렇게 뭐 보면서 먹지 않아요, 다들? 공감하시죠? 미래 구독자님들과 저랑 혼술 같이 해주실 거죠? 근데 닭볶음탕이랑 좀 비슷하지 않아? 그 소스 코너 가면 있지 않을까? 닭볶음탕 냉면이요? 나 반잔만 먹었고 너무 빨리 먹은 것 같았어. 반잔을 한 병을. 자기야 너무 행복해. 그지? 이렇게 단순해요 사람이. 맛있는 거. 나 오늘 한 병만 먹으려고 했거든 자기야? 한 병 반으로 좀 늘릴게. 너무 맛있어. 이 안주가 딱 그거야, 술안주야. 완전 미쳤나봐. 어제도 그렇고. 날씨가 우중충하고 구리니까 뭔가 매콤한 게 땡기지 않아? 어제 나 퍼골았어? 너무 심했어. 나? 옆집 자기 저기 남자애들 나 너도 심했어? 자기 저 둘은 꺼졌어 새벽에. 자기는 이제 심각해지더라고. 그래서 내가 귀마개 한쪽이 사라진 거야 귀에서. 떨어져 있더라고. 와 우리 이렇게 빠르네 처음 초반에 자기야. 나 그때 이 짠 음식이 응. 술을 중화시키는 것 부르나? 같아. 진짜 또 먹었네. 그런 아니 다 안 먹었어. 조금 오케이. 그냥 입가심. 목표 갈 수 있나 나? 자기 못 갈 것 같아. 근데 화장실도 못 갈 것 같아. 재난이야 재난. 북한에 있어? 자기 차에 있잖아. 너 쭈꾸미 다 먹은 거 같아 벌써. 근데 화장실 가고 싶어. 갔다 와. 하나 먹었다. 쭈꾸미 하나 먹었다고? 하나 먹었어. 내가 다 먹었어? 하나 먹었어 진짜. 아 진짜로? 미안. 몇 개가 먹었어? 나 많이 먹었지. 아 해산물 좋아하니까. 와. 와. 술이 왜 좋은가? 왜 참치캔 여기다 맛있나? 넣을까?
아닌 것 같아. 음. 다 다르니까 사람은 즐겨요. 내가 좋아하는 거 하면 되지. 인생 뭐 있습니까? 짧아요. 즐기십시오. 하고 싶... 생일날 제주도 가라고? 그냥 아, 나 숙소 잡던가. 캠핑하고 싶어. 제주도 가서 무슨 캠핑이야. 한라산 보는 뷰 이런. 그래서 자 그냥 아니. 처음에 힘들 때. 자, 그러면 이거 치우고 순댓국 먹자. 국물 먹어야지, 그지? 옆에 집 지금 아까 그 집이 철수하고 있는 거야. 그래서 뭐 도와줄 거 없어요? 이렇게 물어봤지. 마음을 아니까. 근데 핸드폰 조명으로 이렇게 한 명이 들고 있고 한 명은 철수하고 있는 거야. 그래서 도와줄 거 없냐고 했더니 미안하니까 없다고 하는데 내가 그럼 조명 좀 해드릴까요? 했더니 그럼 감사하대. 장작 태우려고 한 2개 샀는데 그것도 주고 가셨어. 와, 좋았어. 아니 근데 캠핑을 얼마 안 간다 해서 내가 지금 마음이 아프다. 더 일찍 도와줄 걸. 아까부터 할 때. 몰랐네. 나 주량은 한 병이라고. 밥 말아. 밥 이따 있어? 말아야지. 밥 있지. 했더니 그거 감사하대. 내가 조명 얼른 갖고 와서 비춰줬지. 조명 어디 갔냐? 조명 챙겨 넣은 거야 그냥. 조명을 제일 마지막에 넣어야 되는데 저녁에는. 냄새. 짠. 근데 자기야 일찍 갔더라. 바람 불어서 그런지. 아까 나가더라 차도. 강하지 마. 또 먹어. 짠 하고 먹으라고요. 목이 말라서요. 오마이갓. 자기 2병, 나 2병. 오마이갓. 5병을 먹었다는 게 중요한 거지. 와우. 이 정도밖에 안 써였네. 그래도 이거, 봐봐. 더 쌓이지 않도록. 눈 한번 털고 왔는데, 오늘 바람 진짜 최고다. 조금 있다가 한 번 더 눈 털고 와야겠어요. 뽑고 자고 있고요. 걱정 또 나가야지. 그새 또 쌓였어. 30분 만에. 털고 자자 좀. 털고 나가. 얘가 무거운 놈이거든. 진짜 너무 무서워. 오? 신랑은 속으로 자고 있고. 똥바람 너무 무서워. 나 지금 이거 잡고 있어, 무서워서. 괜찮은 거니? 난리. 아직도 바람이 불어요. 다음 날 아침. 눈은 다 녹았다. 털고 자가지고. 옆집은 어제 철수했고. 와, 바람 진짜 똥바람 너무 무섭다.
간단하게 순두부 라면 진짜 순두부 넣었음 오늘은. 다음 주가 마지막이네.